소바의 한겹 소바의 한겹 시공 한겹이다 시공 소바의 두들깨하고 저 두들깨 80을 이만큼 땡겨내 주는 거지. 이만큼. 여기서 밑에 합판을 이렇게 박아버리는 거야. 그러면 한 100 정도 해도 상관없는데 100으로 캐 그냥 100으로. 네. 그러면 이게 여기서 이게 박혀 있고 이게 쨍쨍해지잖아. 그만큼 달아낼 수가 있는 거야. 더 달아내면 힘이 못 받으니까 그렇죠?